โจคฮ้ายแบบนี้ ยังบ่เป๋นคนอื่น จาใดเฮาต้องมาปะ มาปบกับคนอย่างอี้ จาใดเขาต้องมาว่าเฮาอย่างอี้ เฮาบ่ได้เป๋นอย่างนั้น จาใดเฮายังบ่โจคดีเหมือนเปิ้นน้อ เฮาก็ทำดีมาตลอด เป๋นคนดีมาตลอด เป๋นคนซื่อสัตย์มาตลอด เป๋นคนตี้เสียสละหื้อสังคม หื้อคนตังหลายมาตลอด แต่แล้ว คนตังหลายเหล่านั้นก็บ่เกยผ่อเฮาเลย จ๋าตี้สุดแม้สิงสาราสัตว์ตี้เขาตราหน้าว่าเป๋นสุนัข มันก็บ่เกยเหลียวมาผ่อหน้าเฮาเลยด้วยซ้ำ กึ๊ดไปก็ดีเป๋นดีน้อยอกหมองใจ๋ ไหนอะ ไหนใผว่าทำดีแล้วได้ดี ใผว่าสร้างความดีแล้วมันดี บ่มีสักหน้อย ไหนอะ บอกเฮาบ่ใจ้กาว่าทำดีย่อมได้ดี แล้วเฮาทำดีเฮายังบ่ได้ฮับก๋านยกย่อง ทำความดีแล้วมีแต่กำติฉินนินทา ว่าฮ้ายหื้อเฮา ว่าเฮาเป๋นคนอย่างนั้น ใค่ได้หน้าอย่างนี้ ใค่ได้จื้อ ใค่ได้เสียง ใค่โดดเด่น ใค่เป๋นใหญ่ เฮาก็เพียงแค่ต้องก๋านอยากจะหื้อสังคมนี่มันดีงามขึ้น ก็แค่นั้น เฮาก็แค่เพียงว่าอยากจะหื้อคนตังหลาย ได้หันว่าเฮานั้นก็กิ๋นก็ตานลอ เฮาเพียงแค่อยากจะหื้อเปื้อนๆ ของเฮา ผ่อเฮาแหมใหม่ จากก๋านตี้เปิ้นเกยเล่าเกยว่า ว่าเฮาเป๋นคนขี้จิ๊ขี้จำ บ่เกยเอื้อเฟื้อเผื่อแผ่ต่อใผ เฮาก็เผื่อแผ่แล้วลอ เฮาเพียงแค่อยากจะบอกใผสักคนนึ่งว่า เฮาอาจจะเป๋นคนอู้บ่ม่วน แต่พอเฮาได้อู้จ๋าม่วนแล้ว ปากม่วนใส่เขา ปรากฏว่าเขาบอกว่าเฮาเสแสร้งแกล้งทำ บ่มีความจริงใจ๋กับเขา บางครั้งเฮาก็เพียงแค่ต้องก๋านอยากจะไปจ้วยเหลือเกื้อกูลคนอื่น ไปยกสิ่งนั้นสิ่งนี้ แต่กลับกลายเป๋นเขาบอกว่าเฮาไปเสือกไปยุ่งอย่างเรื่องของเขา มันหยังมันน่าเจ็บอกเจ็บใจ๋เหลือเกินหนอ อันเนี้ยกาความดีอะ บ่หันได้ดีเลยลอ แล้วเฮาจะเยียะไปเพื่ออะหยัง ต่อไปนี้ เฮาจะบ่เป๋นคนดีแล้ว เฮาจะโกงคนหื้อได้ เฮาจะแก้แค้น มีอะหยังแล้วเฮาจะเก็บไว้หมด เฮาบ่เอื้อเฟื้อเผื่อแผ่ใผ ใผจะว่าหยังก็จ้างเต๊อะ ต่อไปนี้ มือใผยาวสาวได้สาวเอา ต่อไปนี้ เฮาจะสวมหน้ากากเข้าใส่หาคนตังหลาย ทำทีว่าเป๋นคนอู้ม่วน แต่ใจ๋เบื้องเลิกเฮาจะเก็บซ่อนความเจ็บปวดไว้ รอวันแก้แค้นหื้อไอ้คนนั้นมันฉิบหายวายวอด ต่อไปนี้เฮาจะบ่เป๋นละคนดี เพราะคนดีนะมันดีแล้วมันได้อะหยัง ได้แต่กำติฉินนินทาว่ากล่าว ได้แต่ความเจ็บปวดรวดร้าวใจ๋เป๋นรางวัล ในกำขององค์สมเด็จพระสัมมาสัมพุทธเจ้า กำของนักปราชญ์ตี้ว่าทำดีได้ดี ก็ว่าก๋านทำดีนั้น อาจจะได้ชั่วก็ได้นะ และทำชั่ว ก็อาจจะได้ดีก็ได้ ยังบ่ผ่อมันหั้นเนาะ ไปกิ๋นไปตาน ยกมือไหว้สาเปิ้น โธ่ เฮาฮู้นำปื๊นหมดอะ มันบ่ได้เยียะเพื่อความดี มันหวังจื้อหวังเสียง ต่อหน้าเป๋นมะพลับ ลับหลังเป๋นตะโก คนหน้าไหว้หลังหลอก แหมคนนึ่งก็เหลือนั้นเกิน เฮานี่อู้ขวานผ่าซากบ่ชอบ แต่ไอ้คนนั้นอู้น้ำอ้อยน้ำหวาน ปากหวานก้นส้ม มาชื่นชมมัน มันเนี่ยมันน่าเจ็บใจ๋เหลือเกิน คนดีอยู่ในสังคมบ่ได้แต๊กะ เมื่อมันอยู่บ่ได้ เฮาก็บ่เป๋นคนดีละ ท้อใจ๋ขนาดเลย น้อยใจ๋ตั๋วเก่าในความดีตี้เยียะ ต้องมาโดนเจ้านายด่า ต้องมาโดนคนรอบข้างว่า ต่อไปนี้เต๊อะ เฮาจะบ่เป๋นคนดีแหมซ้ำ ใผก็ต๋ามตี้เยียะหื้อเฮาเจ็บ จะเอาคืนร้อยเท่าพันทวีคูณ หื้อมันฮู้ไปว่าเฮานั้นบทดีก็ดี ถ้าบทฮ้ายแล้ว จะทำฮ้ายอย่างเต็มตี้หื้อผ่อ บ่ต้องกึ๊ดละก๋านเป๋นคนดี ทำดีได้ดี มีตี้ไหน ทำชั่วได้ดีกะ มีถมไป สาธุชนญาติโยมพุทธบริษัททุกท่าน เฮาเกยมีกำถามในใจ๋ของเฮาแบบอี้ ตี้ได้กล่าวเบื้องต้นมาพ่องก่อ แน่นอน มีบางช่วงเวลา ตี้เป๋นช่วงเวลาตี้เฮาจะต้องผ่านพ้นไปได้โดยยาก ปะกับเหตุก๋ารณ์ตี้บีบคั้นจิตใจ๋เฮา แล้วก็เยียะหื้อเฮานั้นหวั่นไหวต่อความดี หนีความดีไปเปิ้งชั่ว หนีแสงไฟไปเป่าหิ่งห้อย ชีวิตจะต่ำก๊อยเพกา ความดีอันคนดีทำง่าย ความดีอันคนชั่วทำยาก และความชั่วอันคนดีทำยาก ความชั่วอันคนชั่วทำง่าย อย่าคิดเลยท่านตังหลาย ความดีนี่แหละ มันเป๋นเครื่องขัดเกลา เป๋นก๋านพิสูจน์ เป๋นก๋านเจียระไนของคนตี้จะเป๋นคนดีหื้อดียิ่งๆ ขึ้นไป เพชรนั้นจะเป๋นเพชรแต๊ นอกจากเขาจะไปเซาะหามาด้วยความยากลำบากแล้ว ก็ยังบ่เจิดจรัส ยังบ่สามารถจะฉาย หรือส่องประกายออกมาได้เตื้อ จะต้องนำเอาเพชรนั้นไปขัดเกลา ไปเจียระไน และจะต้องเยียะด้วยความละเอียดประณีต เจ้าของคนทำจะต้องวางแผนหื้อดี ออกแบบหื้อดีที่สุด ถ้าหากเพชรนั้นเจียผิดพลาดไปเพียงน้อยนิด ก็คงจะเสียรูปเหลี่ยมไปอย่างแน่นอน ราคาก็คงจะตกลงไป และกว่าจะได้เป๋นเพชรตี้เจียระไนแต่ละกะรัตนั้น ต้องใจ๊ระยะเวลาเมินนานเหลือเกิน ต้องใจ๊ความเปียรพยายามอดทน ใจ๋ตี้มุ่งมั่นเต็มเปี่ยม บ่ย่อท้อ แม้บางครั้งนั้นอาจจะแป๊แสง บางครั้งต๋าเฮาอาจจะฟ้าฟาง บางครั้งอุปกรณ์อาจจะบ่เป๋นใจ๋ บางครั้งเหตุก๋ารณ์อื่นใด อาจจะทำหื้อเฮาเจียระไนเพชรบ่สำเร็จก็ต๋าม ถ้าเฮาบ่ย่อท้อ เปียรพยายามอดทน เมื่อเพชรนั้นถูกเจียระไนมาแล้ว มันจะเจิดจรัสแจ่มจ้า สว่างไสว เปล่งประกายเข้าสู่ดวงต๋าของคนตังหลาย บ่มีมนุษย์คนไหนละ ตี้หันเพชรอันงดงามเหล่านั้น แล้วจะปฏิเสธความงาม ความเลอค่าของเพชร เป๋นความงดงามตี้สุด ในบรรดาอัญมณีตังหลาย และมีความแข็งแกร่งตี้สุดในบรรดาอัญมณีตังหลายตวยฉันใด สาธุชนตังหลาย ก๋านตี้เฮาจะขึ้นจื้อว่าเป๋นคนดี ก็บ่ต่างจากเพชร เฮาจะถูกทดสอบจากคนรอบข้างอยู่เสมอๆ โดนกำว่า กำตำหนิติตายไหมจ้า ด้วยแฮงของความโขด ด้วยแฮงของความอิจฉาริษยาในความดีของเฮา ด้วยแฮงของความบ่เข้าใจ๋อันถูกต้อง หรือเข้าใจ๋ผิดในตั๋วเฮาไป ด้วยความตี้ไปฟังกำของคนอื่นแล้วมาตราหน้าเฮาว่าเฮานั้น เยียะไปด้วยหวังผลประโยชน์ตี้บ่ได้ทำความดีอย่างแต๊จริง มันหยังมาเจ็บปวดใจ๋นัก สาธุชนตังหลาย ก๋านเป๋นคนดี มันเป๋นได้โดยยาก แต่ถ้าเฮาจะเป๋นคนดีและดียิ่งๆ ขึ้นไปเนี่ย ยากกว่า บางคนบอกว่าถ้าเป๋นคนดีแล้วยาก ก็บ่ต้องเป๋นมัน ถามว่าเฮาแน่ใจ๋กา เฮาอยากจะเป๋นเพียงแค่ก้อนเล็กๆ ตี้บ่มีก๋านเจียระไนหื้อเป๋นเพชรอันล้ำก้ากา คนจะเป๋นคนตี้ยอดเยี่ยม เป๋นมนุษย์ตี้ถูกก๋านยกย่อง จะต้องถูกขัดเกลาตางสังคม กำสบประมาทเฮานั้น ผ่อหน้ามันลอ มันจะเอาดีได้มอกใด จงเก็บกำสบประมาทเหล่านี้ มาเป๋นต้นทุนในก๋านทำดี ในก๋านตั้งใจ๋ฮ่ำเฮียนศึกษาและเยียะก๋านเยียะงาน จ๋นสำเร็จลุล่วง เมื่อสำเร็จลุล่วงแล้ว กำสบประมาทนั้นก็จะหายไป ความชื่นชมก๋านยอมฮับจากสังคมหรือคนอื่นใดนั้นก็จะบังเกิดขึ้น บ่ต่างจากอัญมณีตี้ถูกก๋านเจียระไนแล้วฉันนั้น คนย่อมต้องก๋านเป๋นธรรมดา วันนี้เฮาตุ๊กข์ยากเนาะ ความตุ๊กข์ มันเป๋นสิ่งตี้ทำหื้อเฮาฮู้จักกำว่าบ่มี กำว่าขาดโอกาส กำว่าความลำบากใจ๋ กำว่าน้อยหน้าเปิ้น มักจะดูถูกดูแคลนจากคนตังหลาย ผลักไสไล่ส่งเฮาอย่างบ่ใจ้มนุษย์ แต่สักวันนึ่งเต๊อะ เฮาจะอดทนเพียรพยายาม ต๋ามศีลธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เฮาจะขยันหมั่นเพียร เฮาจะอดออม เฮาจะคบเปื้อนตี้ดีปาไปในตางตี้เจริญ และเฮาจะมีความสม่ำเสมอ ในก๋านตี้เฮาจะขยันหมั่นเพียรวางแผนชีวิตก๋านใจ๊เงิน หวังว่าสักวันนึ่งเฮาจะร่ำรวย เชิดหน้าชูต๋าอยู่ในสังคมนี้ได้ บ่ต่างจากเพชรอัญมณีตี้ไผ ผ่านก๋านเจียระไน หื้อมีประกายแวววับ คนตังหลายย่อมชมเชยและเชิดชูฉันนั้นเหมือนกั๋น สาธุชนญาติโยมตังหลาย ก๋านตี้เฮาเกิดมาและสร้างความดี มันจะมีสิ่งตี้บีบอกบีบใจ๋เฮาอย่างอี้อยู่ตลอด บางกำนั้นมันเจ็บแสบลงไปเถิงขั้วหัวใจ๋ ถ้าเฮาปล่อยหื้อกำเหล่านั้น สิ่งเหล่านั้น หรือบุคคลเหล่านั้น มาอยู่เหนือเฮา เฮาก็คงจะถอดใจ๋จากความดีเหียแล้ว ยกตั๋วอย่างว่า เขามาว่าหื้อเฮา ไปเยียะหยังอย่างอั้น ใค่ได้หน้าเนาะ มึงเยียะหยังอั้นน่ะ มึงกึ๊ดว่ามึงเก่งล้ำกา คิงกึ๊ดว่าคิงดีล้ำกา พอเฮาได้ยินเขาอย่างอี้ ความดีตี้เฮาเยียะ เฮาก็หยุดไป และกึ๊ดว่า เออ เขาว่าเฮาบ่ดี หื้อเฮาบ่เยียะละ เขาว่าเฮาอย่างอี้ เฮาตึงบ่เยียะแหมซ้ำ โยม อาตมาถามโยมลอ เขาคนนั้นตี้ว่าเฮาอะ เขาเป๋นบิดามารดาเฮากา เขาเป๋นมิตรแก้วสหายคำตี้หวังดีต่อเฮาก่อ เขาคนนั้นเป๋นญาติปี้น้องตี้ประสงค์ดีต่อเฮาก่อ เขาคนนั้นอู้มาแล้ว มันถูกต้องต๋ามความเป๋นจริงก่อ และเขาคนนั้นตี้อู้มาแล้วเขาเยียะได้อย่างเฮาก่อ จาใดเฮาต้องเอาชีวิตไปฝากกับคนหมู่ประเภทเหล่านั้น ตี้หันความดีเป๋นสิ่งบ่ดี หันกงจักรเป๋นดอกบัวไปได้ หันผิดเป๋นชอบ เมื่อชีวิตเฮาปล่อยหื้อขึ้นอยู่กับชีวิตของคนอื่น กำอู้ของคนอื่น ก๋านกระทำของคนอื่นแล้ว เฮาจะสร้างความดีได้อย่างใดโยม เฮาจะเป๋นเพชรเม็ดงามได้อย่างใดโยม เพชรเม็ดงามนะโยมนะ เมื่อเจียระไนแล้ว ต่อหื้อตกลงไปตี้ขี้หมา ตกลงไปในหลุมส้วม เมื่อใดก็ต๋ามตี้มีคนค้นปะและล้างมันออกมา ประกายเพชรบ่เกยลดลงเลยแม้แต่น้อย คุณค่าของเพชรบ่เกยหายไปแม้แต่นิดเดียว คนดีทำดีแล้ว จะตกลงสู่วงล้อมของคนชั่ว จะถูกกดเหงข่มเหงรังแกเปียงใด แต่ถ้าเมื่อใดตี้มีโอกาสหลุดจากนั้น หรือมีโอกาสเปล่งประกายความดีเหล่านั้น รัศมีแห่งความดีเหล่านั้นก็จะเจิดจ้าอาอำไพ ทำลายสิ่งตี้เลวฮ้ายเหล่านั้นหื้อดับสูญไปได้ อย่าท้อใจ๋ตี้จะทำดีญาติโยม ความดีทำแล้วมันอาจจะบ่ได้ดีในวันนี้เตื้อ มันอาจจะโดนจ่ม โดนว่า โดนติต๋ายหมายจ๊า แต่ ณ วันนึ่งกะโยม ณ วันนึ่งตี้มันพิสูจน์ตั๋วเก่าได้ หื้อผลแก่เฮาแล้ว ต่อหื้อเตวดา ต่อหื้อผู้ตี้มีฤทธานุภาพนัก ก็บ่สามารถขวางกั้นผลของความดีเหล่านั้นได้ คนดีอยู่ตี้ไหนคนก็จอบ คนดีอยู่ตี้ไหนคนชั่วก็จัง มันเป๋นก๋านคัดกรองโดยว่า ใผคือเปื้อนแต๊ ใผคือคนตี้ปรารถนาดีต่อเฮา มันเป๋นก๋านบ่งบอกโดยว่าก๋านตี้เฮาทำดี ดีชนิดตี้เฮาบ่เบียดเบียนเขา ดีชนิดตี้บ่เบียดเบียนตั๋วเฮาเอง เยียะลงไปแล้วบ่ต้องอาย มันเป๋นก๋านบ่งบอกว่า คนตี้เขาหันดีหันงามในความดีเหล่านั้น คือคนตี้ควรคบ และบุคคลตี้บ่หันดีบ่หันงามในความดีนั้น ก็บ่ใจ้บุคคลตี้ควรคบเหมือนกั๋น มันเป๋นก๋านบ่งบอกเถิงอะหยังหลายๆ สิ่งหลายๆ อย่าง ถ้าเฮาทำความดีแล้วถูกเบือนหน้าหนีจากคนอื่น ถ้าเฮาทำความดีแล้ว ก็อย่าได้ไปหวังตั้งความหวังอันเจิดจ้าอาอำไพ เพราะระยะเวลาของก๋านหื้อผลนั้น ความดีอาจจะบ่ได้หื้อผลปุ๊บปั๊บในขณะนั้น บ่ใจ้สร้างความดีกับเปิ้น เพียงแค่อู้ดีเพียงครั้งเดียว แล้วหวังว่าต่อไปเปิ้นจะอู้ดีตอบ เพราะว่าตี้ผ่านมาเฮาอาจจะอู้บ่ดีกับเขามา เกือบทุกครั้งเลยก็ว่าได้ อาจจะเป๋น 10 ครั้ง 100 ครั้ง 1,000 ครั้ง แต่เฮาจะหวังผลความดีเพียงแค่ดีกับเขาครั้งเดียว มันเป๋นไปบ่ได้ ต้องอาศัยระยะเวลาและความอดทน เมื่อหื้อผลแล้ว ความดีเหล่านั้นในใจ๋เฮาจะสัมผัสได้ อ๋อ นี่ก็คือความดี อย่างใดก็ต๋าม คนตี้ทำดี เบื้องต้นก็สบายใจ๋ละ สบายใจ๋ตี้ได้ทำดี ใผจะว่าหยังก็บ่ต้องไปสนใจ๋ เพราะเขาก็บ่ใจ้ได้มาเลี้ยงเฮา เขาบ่ใจ้ได้เอาข้าวเอาป๋าอาหารหาหื้อเฮาได้กิ๋น เขาเองเขายังบ่สามารถทำความดีได้ ฉะนั้นคนดีตังหลาย โยมจะเป๋นคนดีบ่ต้องไปกึ๊ดหาใผ พิจารณาดีๆ แล้วว่า บ่เบียดเบียนตั๋วเก่า บ่เบียดเบียนผู้อื่น เยียะไปเต๊อะโยม มันตึงดีแน่ ผลของความดีจะเกิดขึ้นกับเฮาอย่างมากปวงหลวงหลาย ถ้าเฮาท้อใจ๋ ก็เข้าต๋ำฮาว่า สังคมอ่อนแอ เพราะคนดีท้อแท้ คนดีท้อแท้เมื่อใด โลกใบนี้ตึงใบก็แย่ ปราศจากคนมีน้ำใจ๋ มีแต่ความเร่าร้อน ฮ้อนด้วยไฟคือความอยาก ใค่ได้อยากนั้นอยากนี้ ความเป๋นตั๋วกูของกูก็มีนัก เพราะคนเฮาเห็นแก่ตั๋ว บ่ฮู้จักจะเอื้อเฟื้อเผื่อแผ่หื้อกับผู้อื่น บ่มีน้ำใจ๋แม้ว่าจะเดินผ่านกั๋นไป ขี่รถก่ายกั๋นไป รังแต่จะบอกว่า ข้าเนี่ยใหญ่ เฮาเนี่ยเน็ตเหลือเปิ้น แต่อาตมาก็บ่มองหันใผว่าจะใหญ่กว่าโลงศพ คนเฮาต๋ายไปแล้ว จะเป๋นมหาเศรษฐีผู้มีทรัพย์นักมหาศาล มีหุ้นใหญ่ที่สุด เป๋นหุ้นส่วนตี้ดีที่สุด องค์กรเจริญที่สุด ก็บ่ได้หมายความว่าคุณจะต้องอยู่โลงศพตี้กว้างใหญ่ไพศาล ยิ่งใหญ่เหลือเกิน หรือเมื่อคุณมีทรัพย์สิ่งของแล้วคุณจะบ่ต๋ายเป๋นอมตะ ต่อหื้อเป๋นคนยากจ๋นเข็ญใจ๋ยาจก ก็ต้องมาอยู่กว้างศอก ยาววา หนาคืบ จะต้องมาต๋ายอยู่อย่างนี้ นำเอาสรีระอันเน่าๆ ไปไว้ในโลงศพหั้น ถามว่า มหาเศรษฐีผู้มีทรัพย์นัก กับยาจกตุคตะคนยากจ๋นเข็ญใจ๋ ต่างกั๋นอย่างใด มันก็เหมือนกั๋นตี้ซากเน่า ของเน่า ไปอยู่ในร่องในโฮงศพเหมือนกั๋น บ่หันใผจะลุกขึ้นมาได้ แล้วบอกลูกหลานว่า โอนหุ้นหื้อป้อลอ โอนหุ้นหื้อแม่ลอ แม่จะเอาไปใจ๊ในภพหน้า บ่าเดี่ยวนี้ปิ๊กจากเมืองผีปิ๊กมาละตื่นมาบอก ลุกขึ้นมาบอก บ่มี เป๋นไปบ่ได้ ต๋ายไปแล้ว ก็แน่นิ่ง ทอดร่างกายไว้ตี้หั้น จะดีจะชั่ว ก็เพียงแค่นั้น ความดีและความชั่วนั้นน่ะ ก็จะนำปาตั๋วเก่า เป๋นผลงานของตั๋วเก่านั้นเล่า ไปเกิด แก่ เจ็บ และต๋าย ส่วนจะไปเกิดตี้ไหนนั้น ก็ขึ้นอยู่กับผลบุญและผลบาปนั้นโตยเช่นเดียวกั๋น สาธุชนตังหลาย ท่านตังหลายขอหื้ออย่าได้ตั้งอยู่ในความประมาทขาดสติ ขอท่านตังหลายนั้นจงตั้งมั่นอยู่ในคุณงามความดี ตั้งมั่นอยู่กับศีลธรรมอันงดงาม ตั้งมั่นบ่หวั่นไหว เสมือนดังศิลาแท่งทึบ ย่อมบ่หวั่นไหวแม้สายลมฉันใด ใจ๋คนก็ควรจะเป๋นเช่นนั้น บ่หวั่นไหวต่อกำอู้ของคนตี้เยาะเย้ยถากถาง บ่หวั่นไหวต่อก๋านกระทำของคนตี้มาเบียดเบียนเฮา ตั้งมั่นทำดี ต่อหื้อชีวิตต้องม้วยดับไป แต่ความดียังอยู่กู้กับโลกใบนี้ต่อไป และเฮาเองก็ได้อานิสงส์ของความดีเหล่านั้น ไปสู่ภพภูมิตี้ดี แม้จะเกิดแหม ก็เกิดอยู่ในสุคติภพตี้ดีงามกว่าคนเหล่านั้นอย่างแน่นอน ในวันนี้อาตมาภาพขอเป๋นก๋ำลังใจ๋ หื้อกับคนตี้ทำดีแล้วฮู้สึกท้อถอย ฮู้สึกมีกำถามว่าทำดีจาใดเถิงบ่ได้ดี เป๋นก๋ำลังใจ๋หื้อกับคนทำดีตี้ถูกตราหน้า หรือว่ากล่าว หรือว่าทำหื้อตั๋วเก่านั้นจะต้องเจ็บปวดใจ๋ อย่าเอากำของคนอื่นมาใส่ใจ๋ เพราะเขาเองนั้นบ่ใจ้เป๋นบุคคลสำคัญสำหรับเฮา ถ้าเฮาเอาเขาเป๋นบุคคลผู้บอกว่าเอาเขาว่า เขาว่าหื้อเฮา เฮาบ่เยียะแล้ว ก็แสดงว่าชีวิตเฮาตึงชีวิตเนี่ย มอบหื้อเขาเป๋นนาย เป๋นเจ้านายใหญ่ตัดสินใจ๋แตนชีวิตของเฮา โยม ชีวิตนี้เป๋นของเฮานะโยมนะ บ่ใจ้เป๋นของคนนั้นคนนี้ บ่ใจ้เป๋นของคนตี้ดูถูกเฮา บ่ใจ้เป๋นของคนตี้ว่ากล่าวเฮา หวังฮ้ายต่อเฮา อิจฉาเฮา และมุ่งหวังในสิ่งตี้บ่ดีต่อเฮา ชีวิตนี้เป๋นของเฮา ขอหื้อตั้งสติหื้อดี พิจารณาหื้อรอบคอบ เพียงแค่ว่าสิ่งนั้นบ่เบียดเบียนคนอื่น บ่เบียดเบียนตั๋วเก่า และเป๋นไปถูกต้องต๋ามทำนองคลองธรรม เยียะไปเต๊อะโยม บ่มีกำว่าผิดแน่นอน วันนี้อาตมาภาพขอเป๋นก๋ำลังใจ๋ทุกๆ ท่านทุกๆ คน ขอหื้อคนตี้ก๋ำลังทำความดีอยู่ก็ดี หรือผู้ตี้ก๋ำลังคิดจะทำความดีก็ดี หรือผู้ตี้หมดใจ๋ในก๋านทำความดีไปแล้วก็ดี ขอหื้อท่านได้ปิ๊กปอกมา ปลูกฝังเมล็ดของความดีใหม่ ปากั๋นสรรสร้างสิ่งดีๆ หื้อเกิดขึ้น มาเป๋นเพชรตี้พร้อมจะถูกเจียระไนจากสังคมเหียกำ อดทนไว้ ณ วันนึ่ง ความดีนั้นจะสนองตอบเฮาอย่างตี้เฮาแทบจะบ่เจื้อในความดีเหล่านั้นเลย 083-935-7219 083-935-7219 โทรเข้ามากั๋นได้เน่อญาติโยมสาธุชนพุทธบริษัททุกท่าน เกยโดนพ่องก่อ ทำดีแล้วท้อใจ๋ หรือผู้อื่นว่าหื้อ วันนี้มาตอบ มาจ้วยกั๋นอู้ มาระบายเนาะ จะได้สบายใจ๋ 2014 เจริญปอนโยม โทรมาจากตี้ไหน มาจากซบแม่ข่าหางดงเจ้า ซบแม่ข่าหางดง เกยทำดีแล้วโดนคนอื่นดูถูกก่อ หรือว่า โอ้ แต่ทำดีไว้แล้วทำ แล้วก็บ่ฮู้ว่าใผจะว่าบ่ว่า บ่ฮู้ละเจ้า แต่ทำดีมาตลอดเจ้า แม่นเจ้า เนาะ ฮู้สึกน้อยใจ๋ แต่บ่ฮู้นะ แต่บ่ฮู้ว่าเขาจะว่าจะบ่ว่า อ๋อ ว่าหรือบ่ว่าบ่ฮู้ บ่สนใจ๋เนาะ แต่ทำดีตลอดไปเนาะ เจ้า ถูกต้องละโยม ทำตึงนอก ทำตึงในเจ้า ดีละนะ จะได้ก่อ ตังนอกก็ทำหื้อพวกผู้คนตังนอก ตังในก็ทำหื้อพระสงฆ์ อ๋อ พระเจ้า เจ้า เจ้า ดีละ ดีละ หื้อกำลังใจ๋โยมนะ ตลอด เจ้า แต่เขาว่าจ้างมันเนาะ ถูกต้อง เขาทำดีแล้วเขาว่า มันก็บ่เป๋นหยังเนาะ แม่นละ จะได้ก็หื้อกำลังใจ๋นะโยมนะ ความเพชรนี่มันอยู่ตังในเนาะ บ่อยู่ตังนอก เพราะคนหัน นี่ละ เพชรมันอยู่ใน ถูกต้อง จะได้ก็ อยู่ตังนอกพอ จะได้ก็หื้อกำลังใจ๋โยมเน่อ อนุโมทนา เจ้า ทำดีต่อไปนะ เจ้า สาธุ ก็ยังให้ฮูกเงาะเนาะ สาธุเน่อ อนุโมทนานะ เจ้า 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 อนุโมทนากับญาติโยมตวยเนาะ ทำดีย่อมได้ดีแน่นอน 6946 เจริญปอนโยม เจ้า โทรมาจาก นมัสการเจ้า มาจากบ้านบ่อสร้างตี้เจ้าเก่านะเจ้า อ๋อ บ่อสร้างเจ้าเก่าเนาะ ตี้เกย มันบ่ติดอะ โทรมาแล้วบ่ค่อยติดเจ้า อ๋อ บ่เป๋นหยัง บ่าเดี่ยวนี้ติดละ อยากถามโยมว่า มีบางครั้งตี้เฮาทำดีแล้วท้อใจ๋นี่มีพ่องก่อ โอ้ ช่วงก่อนนี่มี แต่ต๋อนนี้เอาธรรมะธัมโมเป๋นหลัก มันต๋อนนั้นเนี่ย ลองอู้หื้ออาตมาฟังหน่อย ลอว่ามันท้อใจ๋ มันกึ๊ดอย่างใด น้อยใจ๋หยัง มันก็น้อยใจ๋ตี้ว่าเฮาก็ทำดีแล้วเขายังว่าเฮาบ่ดีอะ แล้วต๋อนนั้นยะใด เมื่อเขาว่าหื้อ ก็อดเอานักอะ อดเอา ขันติ อดทนเนาะ ทนมาตลอดเลย จ๋นว่าบ่อู้กั๋นเลยเดี๋ยวเนี้ย โอ้ แต่ต๋อนนี้ฮู้สึกจะมีกำตันมาละ เออ ก็แผ่ หันนะ เพราะว่าเนี่ย เจ้าท้อขนาดแต่ก่อน แล้วก็อยู่คนเดียวเนาะ สร้างความดี ดีละคุณโยม เอาความดีชนะความชั่ว เอาเมตตาชนะความเกรี้ยวกราดโหดร้ายนะ ขอหื้อโยมเมตตาต่อเขา เพราะเขายังบ่หันธรรมเตื้อ ถ้าเมื่อใดตี้ดวงต๋าเขาหันธรรม เขาจะปิ๊กปอกมาเป๋นมิตรตี้ดีได้นะโยมนะ ขนาดตึงวันนี้เขาบ่หันนะ คือว่าพอว่าฟังธรรมฟังหยังนี่เขาว่าเจ้าอะ ว่าเป๋นผีบ้าผีบ้องไงอะ เนี่ย ตึงหมู่เลยอะ บ่ต้องไปสนใจ๋โยม เออ เจ้าบ่สน ดีละ เจ้าก็เปิดฟังธรรมวัดของเจ้าตึงแลง อดทนมาตลอด ได้ปี๋ป๋ายแล้วเจ้า สาธุ อนุโมทนา ถูกต้องแล้ว บ่ต้องไปโขดเปิ้นเน่อ แผ่เมตตาหื้อเปิ้นเน่อ บ่โขด บ่โขด เจ้าก็ทำตั๋วอยู่คนเดียวเนี่ย สาธุ นะ สาธุ เจริญปอนเนาะ นมัสการ เจ้า เพราะว่าเกยติดต่อหลายครั้งแล้วมันบ่ติด อ๋อ บ่เป๋นหยัง ติดละเนาะ สาธุนะ เจริญปอนนะ เจ้า แม่น้อยบ่สร้างนะเจ้า สาธุ สาธุ บุญบารมีนะ ขอเป๋นแหมนึ่งก๋ำลังใจ๋ ความดีทำยาก แต่ถ้าทำแล้วผลมันหอมหวานยิ่งนัก 0193 เจริญปอนโยม โอ้ นมัสก๋านเจ้าต้าน ตะวานี้โทรไปแล้วอาจ๋ารย์ก็ปิดใส่เลย แล้วเป๋นจาใดเจ้า บ่ใจ้อาจ๋ารย์โทรจักค่ะ คือพอดีมันผิดพลาด มีปัญหาเกี่ยวกับเรื่องการสื่อสารหน้อยอะฮะ เจ้า แล้วแบตเตอรี่ก็หมดพอดีเลย ก็เลยก็โยมก็น้อยใจ๋ โอ้ เปิ้นยังมาปิดใส่เฮา อ๋อ บ่ใจ้โยม เป๋นใดเกยมีก่อว่าทำความดีเรียบร้อยแล้ว จะต้องถูกเยาะเย้ยถากถางจากคนอื่น ใจ้เจ้าต้าน โอ้ อันนี้ก็โดนมามาก แต่ว่าก็อดทน แต่เฮาบ่ผิดอะเนาะ แม่นละ คือเฮาบ่ผิด เฮาก็ทำแต่สิ่งตี้ดีๆ ก็บ่ต้องไปหยัง เฮาก็ทำไปเรื่อยๆ ทำไปเรื่อยๆ พิสูจน์ตั๋วเก่าเนาะ ค่ะ ต้องพิสูจน์ตั๋วเก่าว่าเฮาบ่ผิดเนี่ย แล้วเฮาทำดีแล้วเปิ้นก็บ่ยอมฮับเนี่ยเจ้า แม่นละ เป๋นธรรมดานะโยม ค่ะ โยมก็อดทนไว้กระทั่ง แม่นละ ได้ยินเสียงต้านว่า อันโยมก็ใจ๋ดี แต่ว่า โอ้ ยังใดก็จิตใจ๋เฮาเนาะ คุณโยม อันนี้เข้าใจ๋ว่าเป๋นใผนะโยม ค่ะ เข้าใจ๋ว่าอู้กับใผเอ่ย ก็ว่าอู้กับต้านนั่นแหละค่ะ ต้านองค์นี้ ต้านองค์นี้จื้อว่าหยัง ตี้วัด จ๋ำจื้อบ่ได้อะเจ้า ตี้วัดหนองเงือกเนี่ยเจ้า อ๋อ อันก็แสดงว่าแม่นนะ เจริญปอนเน่อ ค่ะ โทรหา สาธุ ค่ะ จ๋า ฮับสาย อ๋อ สาธุ อนุโมทนานะ เจ้า เจริญปอนเน่อ สาธุ สาธุ เจ้า เหตุตี้บ่ได้อู้กับโยมเมินก็อาจจะเปิดโอกาสหื้อผู้อื่นตวยเนาะ หันความ หันอกหันใจ๋ เจ้า เจริญปอน 2294 โทรมาจากตี้ไหน มาจากบวกเป็ดเจ้า บวกเป็ด เอ๊ะ ตำบลหยังจานะ มาจากบวกเป็ดตี้โซ นี่เป๋นหยังวัดตี้ไหนเนี่ย ว่าใดก่อจา ตี้อู้ยองนั่นเนาะ ตี้อู้ยองนี่มีหลาย บ้านหนองเงือกเนาะ บ้านหนองเงือกเนาะ เป๋นใดคุณโยมเกยทำความดี มันยากก่อก๋านทำดีเนี่ย มันไม่ยากหรอก มันบ่ยาก แล้วเกยท้อใจ๋จากความดีก่อ ท้ออกท้อใจ๋จากดี อ๋อ แต่เราทำความดีเนาะ แล้วเขาก็ย่ามเหียนี่จ้ะ ย่ามอย่างใด เขาอยากได้ติ๊กๆ อีกอะ เนาะ เจ้า ความดีนี่มัน ความดีนี่มันเป๋นสิ่งตี้ทำแล้วขมขื่น แต่ผลของมันหอมหวานยิ่งนักนะโยมนะ ตั้งใจ๋ทำความดีต่อไปนะโยมเน่อ เจ้า เจริญปอนนะ สาธุ เจ้า เจ้า ไปเป๋นเตื้อ เป๋นเตื้อนี่นะ เจริญปอนโยม กราบไหว้สาพระอาจ๋ารย์เจ้า เป๋นอย่างใดพ่อง อยู่ตังปุ้นก็ฝนตกเนาะ ฝนตกฮ้อนเจ้าพระอาจ๋ารย์ เวลาทำความดี เวลาทำความดีเนี่ย มันจะมีสิ่งตี้เยียะหื้อจิตใจ๋เฮานี่ท้อใจ๋ ตี้ผ่านมานี่โยมมีวิธีอย่างใดในก๋านท้อใจ๋นี่ หื้อมีก๋ำลังใจ๋จากก๋านทำดีต่อขึ้นไปแหม บางครั้งมันก็ท้อใจ๋เจ้า แต่เฮาบ่ต้องไปสนใจ๋เจ้าพระอาจ๋ารย์ โยมใช้วิธีบ่สนใจ๋อี้เนาะ เจ้า วางเลยอะเจ้า ใผจะมาว่าทำดีมีตี้ไหน ทำชั่วได้ดีมีถมไป นี่มันใจ้อย่างอี้อะเจ้า ทำดีก็ย่อมได้ดี ทำชั่วก็ย่อมได้ชั่วอะเจ้า แล้วก็พิสูจน์หรือยัง พิสูจน์ละกา พิสูจน์จ๋นหันแจ้งแล้วเนาะ พิสูจน์แล้วเจ้า เจ้า ดีละ ดีละ พิสูจน์แล้วว่าทำดีต้องได้ดีค่ะ ผลดีนั้นตอบสนองเฮาละเนาะ เจ้า สาธุ อนุโมทนา อย่างคำว่า ถ้าเกิดว่าเฮาไปว่าคนอื่น เหมือนอย่างเฮาจี้นิ้วไปหนึ่งนิ้ว แล้วนิ้วทั้งสี่ นี่มันก็ย้อนปิ๊กมาหาเฮาเลยเจ้า เฮาบ่ต้องไปทำหยัง ต้องวางเลยเจ้า พระอาจ๋ารย์เจ้า คือหมายความว่าบ่ไปโกรธโขดเกลียดเขา บ่ไปจองเวรเขาเนาะ ต้องจองเวรอย่างสักอย่าง เมตตา แผ่เมตตาหื้ออย่างเดียวเจ้า พระอาจ๋ารย์เจ้า สาธุ อนุโมทนานะโยมนะ ขอบคุณตี้ได้โทรเข้ามาเน้อ เจริญปอนนะโยม กราบไหว้สาเจ้า โยมก็ได้ใจ๊วิธีของก๋านหื้ออภัยตวยนะ ก็ได้มาแบ่งปันประสบการณ์ตี้ดีหื้อกับหมู่เฮานะ หมู่เฮาต้านตังหลายกู้คน 083-935-7219 โทรเข้ามากั๋นได้ ญาติโยมตังหลาย ใผตี้ฮู้สึกเหนื่อยหน่าย ท้อแท้ ความดียังบ่ได้ส่งผลเตื้อ โทรเข้ามาได้ ใผตี้เกยตุ๊กข์ยาก ลำบาก ฝ่าฟันอุปสรรคปัญหาเหล่านั้น และความจริงแจ้งจอด ความดีสนองตอบเฮาแล้ว ก็โทรเข้ามาได้ 9165 เจริญปอนโยม กราบไหว้สาเมตตาบารมีธรรมท่านพระอาจารย์เจ้า โทรมาจากตี้ไหน อ๋อ โยมอยู่สารภีเจ้าท่าน สารภี ก๋านทำความ โยมฟังท่าน ก่ำลังฟังครั้งตี้สองเจ้าท่าน ครั้งแรกตี้โยมฟังท่านนะเจ้า โยม โอ้ ได้ความนี้ดีขนาดเลย ความรู้สึกตี้ดีเจ้าท่าน สาธุ จากตี้อะหยังตี้มันมีค้างอยู่ในใจ๋ โยมก็พยายามทำหื้อดีตี้สุดอะเจ้าท่าน ถูกต้องละ ธรรม ท่านเป๋นแรงบันดาลใจ๋หื้อโยม วันนั้นโยมโทรไปมันคงจะหมดเวลาแล้วเจ้าท่าน แล้วก็ท่านก็เลยว่าบ่เป๋นหยังเจ้า โยมจะกราบขอบพระคุณตี้ท่านนำธรรมะมาหื้อแสงสว่างในชีวิตของโยมนะเจ้า อ๋อ สาธุตวยนะ อย่างใดก็ขอหื้อโยมได้อนุโมทนาระลึกเถิงพระพุทธเจ้า เพราะอาตมาก็เอาธรรมของพระพุทธเจ้าเนี่ย บ่ใจ้ของอาตมาเนาะ มาเผยแผ่ เพียงแต่ว่าประสบการณ์แห่งชีวิต มันก็จ้วยทำหื้ออาตมานั้นได้เข้าใจ๋และเข้าเถิงญาติโยมในก๋านทำความดีนะโยมนะ มันคืออยู่ในช่วงปัจฉิมวัย ทุกอย่างมันผ่านมาหมดเลยค่ะ ดีละ ดีละ หมดเลย ก็ถือว่าเป๋นบทเรียนนะเจ้า สาธุ อนุโมทนา เจ้าท่าน เจ้า โยมกราบขอบพระคุณเจ้าตี้ สาธุ ตี้ทำให้ดีๆ เจ้า เจริญปอน อยู่ดีมีสุขนะโยมนะ เจ้า กราบไหว้สาเจ้า สาธุ ขอเป๋นแหมนึ่งก๋ำลังใจ๋ตี้ดีต่อญาติโยมนะ สู้ต่อไป เจริญปอนคุณโยม เจ้า นมัสการเจ้า โทรมาจากตี้ไหนโยม โทรมาจากอันฮิมปิง บ้านฮิมปิง เป๋นยองเจ้า โอ้ เดี๋ยวก่อนเน่อ ถามก่อน ตังฮิมปิงนี่ ตังฮิมปิงนี่ ตำบลฮิมปิงเนาะ เจ้า ฮับฟังได้อยู่กา 104.5 โอ้ ปิดวิทยุเก่า คือเรื่องซ่อนกั๋น เออ คุณโยมได้ยินละเนาะ อันก็ทำดี ก็ดีแน่มันแลทองคำนะ เกยได้ยินแม่อุ๊ยเปิ้นบอกว่า เออ เยียะไปเต๊อะ ช่างหัวมันนั่นน่ะ จ้างมันเลาะ คุณยองเขาว่าจ้างมันเลาะเนาะ เออ จ้างมันเลาะ แม่น ก็สนับสนุนนะ ดีมีแน่มันแลทองคำเนาะ แม่นละ ดินจมน้ำสักร้อยพันปี อันยองนี่ใน ยองตะกงเยี่ยวยอง 83 ละ อนุโมทนา ถามคุณโยมก่อนเป๋นข้อมูลว่าฟังตังฮิมปิงนี่ฮับได้เนาะโยมเนาะ เจ้า ฮับได้ อ๋อ อันก็ฮับ 96 เก่า ข้อยฟังให้กูตีละ เดี๋ยวนี้ฟังจากคลื่นไหน คลื่น 104.5 โอ้ สาธุ อนุโมทนา ตำบลฮิมปิงเลยกา เจ้า อันเป๋นคนตะกงงิ้วอะ บ้านข้ามาก็เป๋นจุมเสี่ยวตะก๋านอย่างเงี้ย อ๋อ ละตะกงงิ้วมันไปตะกลางเนาะ แม่น ลองนกพาน้ำปิงเนาะ แล้วถามว่าโยม เดี๋ยวบัดเดี๋ยวนี้ถามว่าโยมนี่อยู่ตี้ไหนฮับฟัง อยู่อันตังโรบินสันเชียงใหม่เจ้า อ๋อ อยู่โรบินสันก็บ่ใจ้ฮิมปิงกา ก็นึกว่าอยู่ฮิมปิง ย่าง 83 หมู่เฮา เฮาอาปี้น้อง หมู่เจ้ายอง ห้องคุดห้องงง ขอได้จิตสาวละเริงลูกหลาน อีเวิร์อีคำวังเลย เอาแต่อยู่กับพ่อเนาะ สาธุ ห้องจึงยอง เจริญปอน ไปหลายครั้ง อำเภอ ตี้ละอ่อน แล้วก็มาเป๋นจาวลุน มาหลังจากตี้กระทำเนี่ย ต๋อนตี้อันชายแดนชลาชล สาธุ หลังเกษียณก็ออกมา โอเค อันก็ขออนุโมทนาโยมเน่อ ต้องขออภัยตวย เพราะว่าเวลามาแล้วเหลือน้อยเนี่ย แบ่งเวลาหื้อคนอื่นตวยเนาะ สาธุ สาธุ เจริญปอนนะ ฟังตุ๊เจ้าดอย สาธุ สาธุ ต้องขออภัยตวยเน่อ เตอก็จะอู้กั๋นติดลุมบุญหลาย เจริญปอนโยม 2931 อันปิด โยมต้องปิดวิทยุก่อนนะฮะ ท่านไหนตี้จะโทรเข้ามาขอกรุณาจ้วยปิดวิทยุแหกำนึ่งก่อนเนาะ บ่อย่างอั้นแล้วเนี่ย เสียงมันจะก้องเหมือนตี้โยมได้ยินนะฮะ แล้วจะอู้บ่ค่อยฮู้เรื่องกั๋นเนาะ 6359 เจริญปอนโยม ไหว้สาเจ้า โทรมาจาก จากบ้านแม่ย้อยสันทรายเจ้า แม่ย้อยสันทราย ฝนตกก่อโยม บ่ตกเจ้า ฮ้อน ฮ้อน ฮ้อนเหมือนกั๋น อ่ะ ตอบกำถาม แต่ได้ ฟังธรรมะจากอาจ๋ารย์ก็เย็นนะ เย็นลงเจ้า โอ้ ดีละ ดีละ เหมือนน้ำฝนชโลมใจ๋เนาะ เจ้า อนุโมทนา เจ้า เป๋นใด ถ้าเวลาเฮาทำความดีแล้วเนี่ย มันยากนักแก่ก่อโยม เจ้า เกือบจะยาก ก็ยากเหมือนกั๋นนะเจ้า แต่ทำดีแล้ว เขาว่าบ่ดีนี่ก็ ปล่อยเขาว่าไปเนี่ยเจ้า เฮาเป๋น เฮ็ดเป๋นงาม เฮาต้องทำดีต่อไปเนี่ยเจ้า ดีละ ถูกต้องเนาะ ก็ก้อยฝึก เจ้า ก็ก้อยอดทนไปนะโยม สักวัน เจ้า ความดีจะปรากฏหื้อ ไปเจ้า ชนะใจ๋คนได้ ว่าจะได้กระทั่งเขา เจ้า สาธุอนุโมทนานะ เจ้า เจริญปอน ก๋ำลังใจ๋นะเจ้า เจ้นเดียวกั๋น ไหว้สาเจ้า สาธุ ความดีเนี่ยญาติโยมตังหลายมันทำยาก แต่ก็บ่ยากสำหรับคนดีนะ เพราะฉะนั้นแล้ว อะหยังก็ต๋ามต้องใจ๊เวลานะ ขอหื้อเฮาต้านตังหลายอดทนทำดีต่อไป แล้วก็มีเมตต๋าหื้ออภัยต่อคนเหล่านั้น ตี้เขาหันบ่ดีต่อเฮา ว่าบ่ดีต่อเฮา สักวันนึ่ง ความดีเหล่านั้นก็จะได้ทำหื้อเขาได้เข้าเถิงใจ๋ของเขา และเขาจะยอมฮับ และดีกับเฮาอย่างยิ่งกว่าเก่าแน่นอน สำหรับวันนี้อาตมาภาพต้องขออภัยเสียงตี้สายตี้โทรเข้ามาแล้วบ่ได้ฮับ ขอนำเอารายการธรรมคลินิกนั้นกลับปิ๊กไปก่อน เนื่องจากว่าหมดเวลาแล้ว ขอความผาสุกวิหารธรรมบังเกิดแด่บุคคลญาติโยมทุกๆ ท่านทุกคน หื้อทำดีต่อไป และขอความดีนั้นได้ปกปักฮักษา สาธุ